আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। অনরারে আগে ছোট্ট এক্কান ভিডিও দেহাই, অনরা স্ক্রিনে চন। যে শরীরের জন্য তামাক বড়ই ক্ষতিকর, আর ধর্মের জন্য ইসলাম বড়ই ক্ষতিকর। শরীরল্লা যেন তামাক অইয়্যে ইয়ান ক্ষতিকর, এরইম্মা ধর্মল্লা অইয়্যে দে ইসলাম ক্ষতিকর। ইবা অইয়্যে দে আঁরার দেশর উগ্গা খুব স্বনামধন্য উগ্গা নেত্রী। অনরা বেক্কুনে নাম জানন। এই যদি অয় উগ্গা মুসলমানর মৌখিক ভাষা, তইলে আঁরা আর হন দেশত আছি, হন ইসলাম লই বাঁচির, হন জীবন যাপন লইয়েরে আঁরা চলাফিরা গরির, আঁরা কিছু ন জানি। উগ্গা মুসলমানর মুখত্তু যদি বাইর অ, শরীরল্লা যেন তামাক ক্ষতিকর, ঠিক তেমনই ধর্মল্লা ইসলাম ক্ষতিকর। এ হতাগান হতটুকু মুসলমানর গইজ্জে, ইয়ান যারাই প্রকৃত মুসলমান, তারাই উপলব্ধি গইজ্জে।